그냥 살았어. 제주야. 값어, 값어, 값어. 좋은 기억도 없는 제주. 이제는 엉망진창이 된 기억이지만. 제주 좋아해요? 무슨 선장과 행여 사이 업무 대화를 미쳤다고 야방까지? 방 하나? 언니 너무 발락하졌어. 근데 기분이 좀 엄청 이상해. 너는 엄마, 아빠를 보고도 사람을 믿냐? 나는 너를 믿는데 너는 나를 안 믿는구나. 내가 너한테 뭘 그렇게 잘못을 내시니? 이런 게 사람 사는 거예요. 좋았다, 나쁘다 그런 게. 네가 해봐서 아냐? 남들이 뭐라든 말든 시험. 내 인생이 좀.